তাইলে আজকে মুসলমানর পুয়ায় ভ্যালেন্টাইন ডে পালন করতো নি? জুরে কউক্কা, পালন করতো নি? আর বুঝিল ভালোবাসা দিবস, আমি কই, "দূর, ইতা অইলো কুত্তা কুত্তির ভালোবাসা।" বুঝেন, আমরার সমাজো যেগুইন্তে ভালোবাসা দিবস বার করছইন, ইতার ইতিহাস তালাশ করি দেখইন যেন ইতা কুনু মুসলমানর সংস্কৃতির মাঝে পড়ে? জুরে কউক্কা, পড়ে? ইতা কার সংস্কৃতি? ইয়াহুদি খ্রিস্টান অকলর। জুরে কউক্কা, ইতা কার সংস্কৃতি? মুসলমানর পুয়ায় লগ ধরলো কেনে? আমরার সিলেটি ভাষায় একটা কথা আছে না নি, "চেঙ্গউ যাইন, বেঙ্গউ যাইন, কইয়া ফুটি।" আমরা ইনতাইন ভাল দিকে। কিন্তু বুঝরা না কিতা কথা, ঠিক না? ঠিক না? অথচ আমরা অইলাম কুনতুম খাইরা উম্মাতিন উখরিজাত লিন নাস। আল্লাহর সৃষ্টির মাঝে যত মানুষ সারা তনে উম্মতে মুহাম্মদীরে আল্লায় দামি বানাইছে। জুরে কউন সুবহানাল্লাহ। হাছা না বেছা? তাইলে আজকে মুসলমানর পুয়ায় ভ্যালেন্টাইন ডে পালন করতো নি? জুরে কউক্কা, পালন করতো নি? আর বুঝিল ভালোবাসা দিবস, আমি কই, "দূর, ইতা অইলো কুত্তা কুত্তির ভালোবাসা।" মুসলমানর পুয়ার ভালোবাসা তো আছে। আল্লাযীনা আমানু আশাদ্দু হুব্বান লিল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। এবার বড় করি কউক্কা সুবহানাল্লাহ। আমরার ভালোবাসা একমাত্র কার লাগি অইবো? আল্লাহ, আল্লাহর রসুলর লাগি নায় নি? আমার জীবনে কি ভালোবাসা বছরে একদিন নি? 14 ফেব্রুয়ারি আইলা, I love you, just for you, you love you। ইতা কিতা? ইতা কিতা? অউ পয়লা বইয়া কইছি না নি নকল? পাউরিছইন না আপনারা। ইতা কিতা আসল না নকল? আর নাইলে আমি আগে কইছি না, "কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি।" আল্লায় কইরা, যদি তারা আমাকে ভালোবাসতে চায়, হে নবী, আপনে কইয়া দেউক্কা, যদি তারা আমারে ভালোবাসতে চায়। আমরা আল্লাহরে ভালোবাসতাম চাই নি না চাই না? আত তুলিয়া দেখাউক্কা, চাই নি না চাই না? আল্লাহরে যদি আমরা ভালোবাসতাম চাই, ফাত্তাবিউনি, নবীর অনুসরণ। কার অনুসরণ? জুরে কউক্কা, কার? নবীয়ে ভ্যালেন্টাইন ডে পালন করছইন নি? মাতলা না? সাহাবী অকলে পালন করছইন নি? আমরার পীর মুর্শিদ ফুলতলি ছাবে পালন করছইন নি? এখনো আল্লাহর যেতা মায়ার বন্দা অকল আছইন, এরা পালন করইন নি? আমরা ইতা করতাম কেনে? অউ আগে কইয়া আইছি, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে। কেউ কেউ আছইন মাইজম্বা লাই কইলেন, কইন, "না রে ভাই, ইতা হুরুতা মুরুতা তুড়াতুড়ি করিলছইন।" আমি কই, "তুড়াতুড়ি গু খাইবায় নি?" মাতলা না। তুড়াতুড়ি গুয়ে করছে না, খাইবা নি কেউ? হেতকু তো ভালা বুঝছইন চাচা। ঠিক না, ঠিক না? এতে আমরা মুসলমান, আল্লাহর ওয়াস্তে বড় করি কউক্কা, আমরা কিতা? আমরার ধর্মর নাম কিতা? এই যুবক ভাই, জুরে কও, আমরার ধর্মর নাম কিতা? আমরার ধর্মত আছে, আমরা বৈশাখী পালন করতাম। এসো হে বৈশাখ, বারে বারে ফিরে ফিরে, কিতার লাগি? তুমি কইতা আর আইতো কিতা? ইগু তো আল্লাহর 12 মাসর এক মাস এমনেউ আইবো। মাতলা না? ইলা কিচ্ছু নি যে তুমি ডাকলে আইবো আর নাইলে আইতো না। ভাদো মাস তো আর 12 বছর, 12 মাসর মাঝে এক মাস ভাদো মাস আছে। কুত্তা আর কুত্তিন্তে যেলা চক্কর দেইন একলগে, তুমি আরম্ভ করিলায় নি হল্লা। আমি তো মুসলমান, আমি তো কুকুর না। জুরে কইতে অইবো, ঠিক না, ঠিক না? আমি মুসলমান, আমার এক পরিচয় আছে, আমার ধর্ম আছে, আমার চলার একটা গণ্ডি আছে। ঠিক না, ঠিক না? যেগে যেতা করলো, এক ইহুদি খ্রিস্টানে যেতা করলো, আমিও লগে অতা করলাম। কেনে? ইগুর দুনিয়া অইলো তার লাগি সবতা। নবীজিয়ে ফরমাইছইন, "আদ-দুনিয়া সিজনুল মুমিন।" মুমিনর লাগি দুনিয়া অইলো জেলখানা। "ওয়া জান্নাতুল কাফির।" কাফিরর লাগি দুনিয়া অইলো জান্নাত। হে যেতা জানে কয় ইতা করবা, আমি ইনো যেতা জানে কয় ইতা করতাম পারতাম না। আমি খাইতে অইলে বাছিয়া খাওয়া লাগে, আমি ফিনতে অইলে বাছিয়া ফিন্দা লাগে, আমি চলতে অইলে বাছিয়া চলতে, আমি ঘুমাইতে অইলে আমার সিস্টেমে ঘুমাইতে, আমি দেখতে অইলে দেখার লাখান দেখতাম অইবো, বুঝিয়া দেখতাম অইবো। ঠিক না, ঠিক না? আমি যেছাতা করতাম পারতাম নায়, কারণ আমার লাগি এই জমিনো আমার আল্লায় আমার একটা গণ্ডি দিয়া দিলাইছে। আমি যা করমু আমার গণ্ডির ভিতরে আমার ধর্ম মতো অইতে অইবো। ঠিক না, ঠিক না? এটা খুব সতর্ক, খুব সতর্ক। কারণ মহব্বত লইয়া আমি মাত শুরু করছিলাম যে মহব্বতে মানষরে বড় ফায়দা করে। যদি আপনে দিনর মহব্বত ভিতরে ঠিক মতো জাগা দিতা পারইন, তাইলে আল্লার রসুলর ছোট্ট একটা সুন্নতরেও আপনে মহব্বত করবা। ঠিক নি না ঠিক না? যদি দিনর মহব্বত আপনার ভিতরে জাগা দিতা পারইন, তাইলে আপনে চা ফুটাইন খাইতে সময় এক আতো বিড়ি আর এক আতো চা, ডাইন আতো বিড়ি আর বাউ আতো চা। ইলা মুসলমান আছইন না নাই? মাতইন না? আপনার দিনর মহব্বত, ইসলামর মহব্বত, ধর্মর প্রতি মহব্বত, নবীর প্রতি মহব্বত যদি থাকে, তাইলে আপনে চা ফুটাইন খাইতে সময় চিন্তা করবা যে ফুটাইন খাওয়া হালাল অইতো না হারাম অইতো। হালাল অইতো অইলে, সুন্নত মোতাবিক অইতো অইলে আমি বাউ আত দি খাইমু। বেটায় নু গরিব পাওর উপরে ধনী পাও তুলিয়া বাউ আত দি মারে। ই ফুটাইন আর চা আর হালাল রইছে নি, ফুটাইন তো গরুর ফুটাইন অইগেছে। ঠিক নি না ঠিক না? এটা খুব সতর্ক থাকার দরকার। মহব্বতে আমরারে বড় ফায়দা দেয়, যদি এই মহব্বত আল্লার ওয়াস্তে অয়। দয়া করি কউক্কা, যদি এই মহব্বত কিতা? আর আমরা কার লাগি মহব্বত করিয়ার? বলে আল্লাহ, আল্লার রসুলর লাগি। জুরে কইন সুবহানাল্লাহ।